啊，打紙炮了哦，細義哦！哎喲！ 哎，車走，哎！哎喲！哦，注意，注意，注意！哦，鬧熱，鬧熱！ 哎，送个發表了未啊？ 哎喲，真个啊！哎喲，啊，是啊，是啊，是啊，恭喜，恭喜，真个呢！無關，無關。 好，好，好。 嘿嘿，阿樂姐了。 哎呀，出來啊！ 這咖啡做得啊？好食哈，等一下啊，還有送給你啦。哦，下禮拜啊，再來哦。恁仔細，恁仔細。 還係知道啊，因為啊，係有送有色个瓷器啊，哎，收入啊就做到優秀个。哎，做肥个啊，就簡單自然，恁樣就做得了。好。這邊哈， 哎，阿耀總啊，無想到，你還強哦，摎𠊎爸个參啦哦，辦得恁鬧熱。 無嘛，該个就凊彩做做个。對哦，顛倒CNN啊、BBC啊、NHK全部都來，你正知𠊎徐耀宗徐美人个功力啊。 又來了，又來了，還會得。 哎，對，哎，什麼聲音？ 啊，開始，開始。係啊，係啊。哦，應該徐福自家做个啊。 這阿蘭講，這做𠊎好朋友，阿慶幫佢自家做，這徐福自家做。 你屋下面有啊？ 係啊，𠊎屋下面空兩隻。係啊，係啊。當便宜啊，阿蘭講。 該個房啊， 當優秀啊，係啊。 屋下个客廳哦，就顯得這個主人異有品味。 著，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 著。 客廳就客廳，客廳。 哦。 哎，你直接講客話就無認真吼，人家嘛。 好嘞啦，好嘞。 出來咧。仰仔嘛？仰毋講話？有個事情，你注定个。 爸，該基金會哦，在該大興做个事當順序啦。該車頭哦，乜通過鑑定啊呢。 該徐先生佢仰仔看哦？ 阿舅哦，無摎你計較个啦。係真个啊，佢還有摎𠊎講吼，講佢當後悔啦，後悔誤會你，還有基金會做个事啊。 啊佢仰會無來看董事長呢？無啦，爸，你也知哦，愛阿舅來哦，就怕係還愛分佢兜个時間啊。 時間啊。 董事長，毋使愁啦。大興該片个事哦，𠊎兜會做較遽兜仔。 世上啊，盡複雜个事情，就係人摎人之間个感情，會斷忒，會接轉來，無法改啊。停駛个火車，愛再過開始復駛，乜無恁簡單。𠊎也盡期待个，就係這枋文化列車。爺爺，好轉咧！ 家武，若阿公仰無來帶你哦？有阿舅坐在這位哦，該基金會看起來較像樣兜仔。正去看若爸轉來係無？係啦。著啦，阿舅，𠊎有一件事想愛拜託你啊。係講，你就原諒𠊎爸，你等有閒去看佢一下無，摎佢講兜仔話。恁樣佢定著會當歡喜呢。 尋隻時間啊，𠊎正去看佢啊。好，還仔細阿舅。爸！爸，敢毋記得忒咧？仰會恁樣啊？就頭家在學校啊，毋知走到哪去咧。奇怪，該算來，走去哪啊？來尋啊。阿舅，較細膩哦。哦，哎喲，剛，你敢會來這恁危險个所在哈？欸，阿舅啊，哈？無定著哦，佢在鐵枝路脣口个呢。係無？係哦。來尋。啊，𠊎來行下去尋看啊。剛啊！剛！哎呀，剛！來行來。剛啊！剛！轉來哦！剛啊！剛，你哪位啊？𠊎應飛哥啊！剛！轉來啊，剛！剛啊！剛啊！剛！剛！阿舅，阿舅，係剛無？剛！攏坐等了，莫走哦！你愛去哪？你無聽懂啊？ 剛啊，剛啊，剛啊，無停動啊！坐等啊，坐等啊！ 行行行行行行，剛！ 較細義啊！ 剛，你莫停動啊！阿伯來啊，莫停動啊！剛啊！剛！啊，現在還有風啊！行啦，行啦！剛！ 坐等啊！ 你莫停動啊！坐坐，阿伯來啊！阿伯來啊！ 阿舅啊，忒高欸，莫過去啦！𠊎過去就做得啊！ 哎喲，好啦好啦，你自家細義啊！𠊎知欸。 看路啊，看路！剛啊，坐等啊，莫停動啊！ 剛，你个想，你个想講係無？摎佢講啦，坐等了哦， 吼。莫停動哦！ 阿哥唱一首歌分你聽好無？剛，你坐等了哦，莫走哦。你在這位等若个爸爸媽媽哦。阿哥唱一首歌分你聽好無？ 因為啊，細義啊， 係啊係啊，你細義啊！ 莫看𠊎啦，看路啦！ 我的家庭真可愛，真潔美，滿又安康。姐妹兄弟很合群，父母都慈祥。來。 做得了，做得了，哦，哦，還險啊！來，𠊎等轉去囉，好無？英飛，你細義啊！𠊎知欸。到了，到了，定定仔行。 細義啊！ 無事了。 哦，到了，到了。 來來來來來來來！哎喲，剛啊！哎喲，你仰恁會走囉，哈？哈？仰啊？ 有事情無？ 啊，有事情無？ 讓大家小心啊！ 哎呀，恁會走啦！ 無事就好了。 好了好了，無事就好了，無事就好了。 來轉好無？轉去食飯好無？來來來。 好啦好啦，阿妹啦，來來來來，轉來。 你無事吼？ 無事啊。 好，請好，請好，請好。剛，其實你係個盡好命个人，你知無？在這世間項，有當多人無爸爸、無媽媽，乜無屋下。這下大家恁惜你，無再過分大家，無再過分大家去走啊，著無？𠊎知，你在該想念若公仔。𠊎乜知，若公仔當惜你啊。你恅著若公仔走了係無？無呢。其實，若公哦，在嘉榮个心底肚。該阿公在天頂高，仰會盼得恁長遠个啊？毋會啊，係無？來，𠊎來算一下哦。這位有村長、阿叔、燕仔先生、耀宗哥，還有𠊎。這位逐儕人，全就當惜你，著無？故所愛較乖兜仔啊，係無？來，大哥哥。欸，燕仔，燕仔，你看。一垤豬肉做得賣兩到啊！好个東西，兩片就搶等愛，你知無？哦，一強，𠊎先摎你講哦，𠊎俚無恁接做，無大家知著欸，下擺就毋會用你寫个東西了哦。哦。哎呀，英飛，啊係有尋著嘉榮無？ 有啦。 啊，這下仰仔？ 在房間裡肚啊。 有仰仔無？ 應該無事啦。𠊎想就分佢定定來就做得啊。 哦，乜係啦。 爸。 欸，阿嫂，阿嫂，做麼？來啊，來啊。欸，來看。阿燕仔寫个哦，一強了。佢摎你吼，平常時對該會仔个想法啊、堅持，全部都寫入去，無漏忒囉。還有相片哦，有無？ 徐耀宗，你看較詳細兜哪，這係別人寫个啦。 啊？ 來看。哎喲，阿耀宗啊，這大目新娘，目珠擘大兜了。你看哦，這麼寫个，劉英飛有無？阿英飛个寫个啦。 喲，仰恁堵好呢？寫个都共樣共樣啊。欸，阿英飛，講好个嘛。喲，寫到恁像。仰會走來了？你想若阿公係無？看一下，這係阿公這就係家魚个哦。家魚，我仰啦，家魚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 ，我仰啦。看啊，阿公哦，趖這摎這竹篾仔吼，削削啊，再吊起來，恁準下去哦，佢就會像直升機一樣，咻，飛起來啊，哈！哎，阿公唱山歌分你聽好無？啊！對面流來看啊，到蓮花拿來封哦，相愛喲來摘啊花，路難了來通哦。好聽無？啊？欸，菠蘿蜜啊，緊轉緊遽哦，耶，趕快啊，遽！來來來來，公比賽，來，你這準下去哦，分佢飛起來哈，飛高高啊哈，來，一、二、三，耶！講。𠊎摎佢飛去天頂高，尋阿公好無？來。一、二、三。你看，阿公在該位啊！你有想愛飛無？燕仔，阿燕仔。 媽。 想麼个？ 無啦。 無。唉。一個對你盡好，一個你又對佢較好，著無？ 媽，該央時你仰會嫁分阿爸？ 該央時哦，就無人共下腳若姆啊。 哎喲，媽。 阿燕仔，感情哦，無恁複雜啊。來，莫做傻傻。就看若心肝肚，都在想麼人，就係麼人啊？媽，係毋管𠊎摎麼人共下，你摎爸就毋會有意見啊？當然啊，你阿英佢啊，還有喜珍，全部係人才啦，做得啦。唉，實在講啊，你會聽毋聽𠊎个話啊，無相干啊。無定著，若爸摎𠊎哦，插這插該哦，結果你自家交往3個月就分手咧，咻，無咧。 媽，𠊎係一旦做決定哦，就會當認真啦。正毋會像媽講个，三隻月就咻無咧。 哎呀，感情這種事情哦，最壞講哦。妹啊，你愁乜無效啦，就定定仔選，該兜就慢慢仔等。係若个，就係若个，知無？ 𠊎知啦，媽，你摎爸哦，係知个小若妹仔。你將你兜个心哦放下來，𠊎無事啊。 恁樣最好。好啊。𠊎總話著，𠊎30歲个生日，做得尋著一隻正經陪得𠊎个細妹仔。𠊎心情好該下，做得陪得𠊎笑；心情壞，做得陪得𠊎噭。總話著，該錢做得買世界上所有个東西，做得買地、該車仔、該屋仔，還有這車頭。毋通，𠊎來到這片，𠊎發現有兜个東西係錢買毋著个。𠊎來到這位，𠊎尋著一隻做得摎感情全部放出來个地方。還有一個人，該儕人，麼个就做得交代分佢。 阿珍仔，𠊎知你係個盡好个人，但係感情个事，毋單淨係你中意𠊎，𠊎中意你就做得。，𠊎還係試著你兩儕。 這世界越神奇哦。𠊎喜歡佢，𠊎喜歡佢，佢無喜歡𠊎，佢中意別儕，別儕心裡肚有別人。這世界有奇怪無？阿燕啊，今晡日係𠊎30歲个生日呢，你無買生日禮物吼？𠊎就知，最少乜愛講生日快樂啊！ 30歲，生日快樂！恁仔細。阿珍仔！欸，你兜遽遽來啊！珍仔轉來呢！ 阿珍哥。 哦，珍哥仰毋見忒哦，恅到走忒啊！ 係啊。 雞卵糕都準備好了哦。 大家恅到睡毋著咧。 欸，你轉來堵好呢，這基金會哦，無仰做等哦。 係咩？愛你哦，來𢯭手啊，𢯭手當多哦。 係啊，係啊。 等你們來啊，𠊎來𢯭手啊。 恁仔細， 毋會。 恁仔細。 煞煞啦，主人無在，切分𠊎食。還企等做麼？ 珍哥，你們來。哎喲，你愛做麼个啦？ 來啦，爸。 啊？去哪啊？ 等下你就知啊，來。 你這鬼精呢，鬼鬼祟祟个，你渡阿爸去哪啊？ 來啦，爸。算來麼个事嘛，哈？驚分人知啊？ 無啦，等下你就知了啦。來啦。 等一下，等。這係正經个啊？ 正經个啊，爸。來啦。來啊，爸。大家在該等你哦。 這火車哪位來个啊？ 爸，遽遽上車啊！ 阿Q，歡迎來到𠊎个文化列車，來啦，來啦，阿Q。來啦，阿Q。會到了呢。阿鳳。 阿義哥，你來了。𠊎有話愛摎你講啊。𠊎摎該若愛去臺北了。其實，𠊎乜毋盼得你，毋盼得阿爸、阿姆。毋過，𠊎摎該若愛去無愛，試看看仔。阿義哥，𠊎兜對毋起你。毋過愛勸阿健呢。你摎健都對𠊎當重要。義哥， 𠊎希望你兩儕做得好好打拚。𠊎愛走了，你愛保重哦。 𠊎兜下車。愛共下來無？摎你共下坐共枋車，你就無辦法毋見𠊎。 這全就係你計畫好个，著無？ 當久無共下坐火車。 係啊，已久了。你還記得𠊎後生个事情？30零年了。大了。 阿鳳，愛轉屋下了。過山，流過田，流向𠊎。土地个記憶融入水中，深蘊𠊎个嘴，一儕一儕，係祖先行過个印記。愛，愛這土地，𠊎夢中个天堂。被風吹，揚這白蝶一架飛向天網，渡𠊎記得白髮个味道，月光下樹頂項，入夢个光。有頭大樹，生根立地百過年，有汗水，有目汁，有笑容。大風吹，大水沖，佢毋動搖，緊來緊堅強。一爬一葉，係大地